내가 뭘 했는지를 몰라. 아니 내게 아침이란 게 있나. 하나마 12시쯤에 있나었지. 달력을 보니 오늘은 고백데이래. 창밖은 남자 여자에게 고백해. 난 친구에게 내 잘못을 고백해. 12시간을 넘게 자도 일어나 보면 졸려. 매일 똑같은 하루 이런 날 보면 질려. 걷는 게 귀찮아서 배로운 눈 그대로. 여기저기 닦다 보니 안 해도 되걸레로. 청소 말이야 계란 말이야. 나 밥상에 올라가도 이게 환떡이야. 그림의 떡이야. 날마다 침장을 열어보면 어제 먹고 남은 뱃조가리. 라면인 건가 라면인 건가